오늘은 아주 유명한 산에 있지만 동네 사람들만 아는 특별한 둘레길을 걸어보려고 해요. 테마가 있어 가족, 연인, 혼자 걷기도 제법 좋은 곳이에요. 가을의 정취가 느껴지는 요즘 적당히 운동 삼아 다녀오기 딱 좋아요. 여기는 서울 지하철 3호선 동대 입구역이에요. 6번 출구로 나가면 되는데요. 쾌청한 하늘이 오늘 여정에 설레임을 더해주네요. 6번 출구 앞에 있는 장충당 공원을 가로질러 걸어갈게요. 점심시간쯤이라 많은 분들이 공원을 걷고 있어요. 평소 좋아하는 카페도 이곳에 있는데요. 음료랑 빵 둘 다 괜찮아요. 카페 옆에 화장실이 있으니 알아두세요. 카페를 지나 조금 더 걸어가면 보이는 저 계단에서 본격적인 오늘의 코스가 시작돼요. 오늘 트레킹할 곳은 남산 둘레길이에요. 매번 가던 길로만 다녀서 오늘 갈 새로운 길이 기대가 돼요. 남산은 서울타워로 가는 길이 가장 유명한데 오늘 걷는 둘레길은 모르시는 분들도 있을 것 같아요. 다섯 가지 테마의 멋진 코스가 기다리고 있으니 기대해주세요. 고개를 들면 보이는 맑은 하늘이 가을이 왔다고 말해주네요. 331 계단 끝에 있는 표지판에서 석호정 국립극장 방향으로 갈게요. 곳곳에 자리 잡은 아름다운 남산의 자연과 생명들을 눈에 담아봐요. 남산 둘레길은 서울의 중심 남산의 북측 순환로와 남측 숲길을 연결한 총 길이 7.5km의 산책로예요. 조금 걷다 보면 조선시대 전통을 잇는 활터 석호정이 보이는데요. 누구나 예약을 통해 활쏘기 체험을 할 수 있다고 해요. 바로 옆에 화장실도 있으니 참고하시고요. 남산둘레길은 북측 순환로, 산림숲길, 야생화원길, 자연생태길, 역사문화길 5개의 테마로 되어 있어요. 진입로도 여러 곳인데요. 오늘은 동대입구역에서 시작했지만 충무로, 명동, 한강진역 등 다양한 곳에서 진입할 수 있어요. 이곳은 남산둘레길 북측 순환로에 있는 숨겨진 힐링 스팟인데 잠시 들려볼게요. 울창한 소나무 아래서 사색하며 걸을 수 있는 고요한 힐링 숲길이에요. 바스락거리는 발자국 소리, 바람 소리를 벗삼아 오솔길을 걷다 보면 금세 원점으로 돌아오게 돼요. 맨발 걷기를 즐기는 분들도 있었어요. 잠시 신발을 벗고 걸으며 발의 감각을 깨워봅니다. 맨발 걷기를 하면 정신도 함께 깨어나는 것 같아요. 정돈을 마치고 다시 북쪽 순환로로 향합니다. 지금 걷고 있는 북측 순환로는 약 3.4km로 남산 둘레길 중에 가장 길고 넓은 구간인데요. 경사가 완만해서 사계절 내내 사랑받는 산책 명소예요. 특히 단풍이 드는 가을에는 더 특별한 아름다움을 느낄 수 있는 구간인데요.
차량과 자전거의 통행이 금지되어 걷는 내내 쾌적한 기분이 들어요. 북쪽 순안로에는 아주 유명한 산스장도 있어요. 산스장 중에서 운동기구가 이렇게 많은 곳이 있나 싶어 놀랐어요. 구경을 마치고 국립극장 방향으로 걸어갈게요. 길은 한 방향이라 헷갈리지 않아요. 길을 건너 도보를 이용해 남산 둘레길 남측 숲길 입구 쪽으로 계속 가볼게요. 얼마 안 가 데크가 보이는데 남산 둘레길 남산 약수터 쉼터 방향 사이길로 빠져야 해요. 이곳이 남산 둘레길 산림숲길 들머리예요. 남산 둘레길 산림숲길은 약 910m 숲길이에요. 남산의 북측과 남측의 둘레길을 연결하기 위해 조성된 길로 가장 자연과 가까운 길이기도 하고요. 새소리, 바스락거리는 나뭇잎 소리가 자연에 있음을 느끼게 해줘요. 가을 공기의 청량함과 나뭇잎의 푸르름이 걷는 내내 상쾌한 기분을 더해줘 이곳에 잘 왔다는 생각이 들었어요. 남산 둘레길 남산 약수터 쉼터 방향으로 갈게요. 계절마다 찾는 남산에 이런 멋진 둘레길이 숨겨져 있다는 게 새삼 놀라워요. 우거진 녹음을 뚫고 빛의 세례가 쏟아지는 길을 걷는 것만으로도 힐링이 돼요. 남산 약수터 쉼터에 도착했어요. 쉬지 않고 남산 둘레길 한남 유아숲 체험장 방향으로 걸어갈게요. 남산 약수터 쉼터를 지나 짧은 다리를 건너고 다시 숲길을 걸어 얼마 지나지 않아 남산 둘레길 중에 제가 가장 좋아하는 야생 화원길에 접어들어요. 이곳은 남산 야생화공원에서 야외 식물원 쉼터에 이르는 880m의 길인데요. 꽃과 나무를 감상하며 쉬엄쉬엄 산책하기에 참 좋은 곳이에요. 야생화공원에 있는 대나무 숲은 짧지만 공원의 운치를 더해주네요. 야생화공원은 1994년 초호화 외국인 아파트 2동을 철거하고 우리나라 산과 들에서 자라는 야생화 나무를 심어 조성한 의미 있는 생태공원이에요. 야생화공원에는 전국에서 모인 소나무 군락이 있는데요. 보러 가볼게요. 이곳은 팔도 소나무 단지예요. 하늘 높게 뻗은 각 지역의 소나무에서 뿜어져 나온 향기가 가득해요. 소나무 그늘 아래서 잠시 쉬었다 갈게요. 울창한 소나무 숲속에서 부드러운 흙길을 따라 맨발 산림욕을 하시는 분들이 많아요.
야생화공원 곳곳에는 느긋하게 쉬어갈 수 있는 벤치와 정자가 있어요. 화장실도 있고요. 자연을 만나기 어려운 도시 아이들을 위한 유아숲 체험원도 있네요. 카메라를 알아보는 순둥순둥한 강아지와 인사도 나눴어요. 다음 코스인 자연 생태길로 가려면 표지판에서 연못 방향으로 가면 돼요. 두 길 중 어느 곳으로 가도 끝에서 만나요. 저는 이끼정원을 보기 위해 아랫길로 갔어요. 이끼정원은 야생화공원에서 꼭 봐야 할 이색적인 정원이에요. 이끼정원 곳곳에 놓인 벤치에서 잠깐 쉬었다 가기도 좋아요. 야생화공원에서 정말 시간 가는 줄 모르고 즐겼어요. 이제 다음 코스인 자연 생태길로 발걸음을 옮겨봅니다. 길을 따라 끝까지 오면 남산 둘레길 야외 식물원 쉼터라고 쓰인 표지판이 보여요. 표지판 따라 걸어갈게요. 연못을 지나 쭉 걸어오면 남산둘레길 사색의 공간 입구 표지판이 보여요. 조금 가다 다시 표지판이 나오면 자연 생태길로 가는 숲길로 들어서요. 흙소리 사각사각 나는 숲속길로 접어들었어요. 이번에는 남산 서울타워 표지판 방향으로 걸어갈게요. 이정표가 자주 나와요. 이번에도 남산 서울타워 방향으로 갈게요. 조금은 거친 숲길을 걸으며 잠시나마 일상의 생각을 멈추고 나를 돌아보는 의미 있는 시간을 누려봅니다. 자연의 품속에서 몸과 마음의 여유와 생기를 찾아가는 중이에요. 계속해서 남산 서울타워 방향으로 갈게요. 아직은 녹음이 우거진 여름 풍경이 가을에 자리를 내주기 싫은 듯이 여전히 푸르러요. 자연 생태길은 다른 길에 비해 다소 가파른 경사가 있는 구간도 있지만 대부분 걷기 쉬운 길이에요. 남산은 특히나 봄의 벚꽃, 가을 단풍이 매력적인 곳이지만 푸르름도 좋습니다. 숲길 끝에 이르러 남산둘레길 사색의 공간 입구 표지판이 보여요. 그쪽으로 가볼게요.
남산 둘레길 자연 생태길은 약 1.6km 산책길로 소생물권 서식지, 제비꽃 군락지 등 생태 자원이 풍부한 숲길이라고 해요. 얼마 걷지 않은 것 같은데 벌써 남측 순환로와 만나는 길에 도착했어요. 남산 둘레길 소월 12쉼터 쪽으로 갈게요. 자연 생태길 남측 순환로 끝지점에 도착했어요. 역사 문화길로 가기 위해 횡단보도를 건너야 해요. 남산 둘레길 북측 순환로 입구 케이블카 표지판 표시대로 따라갈게요. 가다가 서울시 교육연구정보원이 보여요. 그리고 뒤이어 안중근 의사상이 보이고요. 지금부터 걷는 역사문화길은 소월 12쉼터에서 북측 순환로 쉼터에 이르는 640m 산책로예요. 이곳에는 한양도선 유적 전시관도 있으니 참고하시고요. 저는 전시관 관람은 하지 않고 가던 길을 이어가 보려고요. 역사 문화길에서 바라보는 풍경이 평화로워요. 남산 둘레길은 테마길마다 화장실이 곳곳에 잘 마련되어 있어요. 남산 둘레길 북측 순환로 입구 케이블카 방향으로 계속 가볼게요. 계단을 다 내려와 남산 케이블카 방향 북측 순환로에 진입했어요. 북측 순환로는 차가 없어 한적하니 걷기가 참 좋아요. 아침 겸 점심을 먹고 나왔는데 많이 걸었는지 배가 고파 속을 좀 달래고 가려고요. 남산 자락에 있어서인지 복명산방 남산타워점이 명동보다 분위기가 더 좋은 것 같아요. 식당에서 바라보는 경치가 참 좋더라고요. 한 군데 더 들를 곳이 있어서 가고 있어요. 노을 지는 하늘을 잠시 넋놓고 바라봤어요. 저녁 시간이 되니 운동 나온 분들이 자주 보이네요. 아까 왔던 장충당공원 말고 남산 한옥마을 방향으로 가볼게요. 남산 둘레길에서 빠져나와 걸어오면 얼마 안 가 터널이 보여요. 터널을 지나면 근방에 남산 한옥마을이 있는데요. 남산 둘레길과 연계해서 다녀오기 좋아요.
터널을 빠져나와 횡단보도로 건너갈게요. 남산 한옥마을 방향으로 계속 걸어가요. 계단을 내려와 한옥마을스러운 기와를 따라 조금 걷다 보면 바로 한옥마을 후문 입구예요. 가을 저녁 한옥마을은 꽤나 운치 있어요. 연인, 가족, 여행객들이 가을 정취가 묻어나는 한옥마을로 많이 마시를 나왔네요. 남산골 한옥마을은 삼청동, 관운동, 옥인동 등 서울 시내에 산재되어 있던 민속자료 한옥 5채를 이전 복원해 만들어진 전통 문화예술 공간이에요. 아파트에만 살다 보니 마당 있는 집에 대한 로망이 있는데요. 한옥의 정취에 잠시 취해 살고 싶다는 생각이 드네요. 이곳은 천우각 청학지예요. 여름철 선조들이 유유자적하며 피서를 즐긴 곳이었다고 해요. 남산 한옥마을 내 남산 국악당 야외마당에는 분위기 좋은 카페도 있어 쉬어가기 좋아요. 남산 한옥마을은 4월에서 10월 밤 9시까지 운영한다고 해요. 가을밤 꼭 한번 들러보세요. 트레킹 코리아 유튜브에서 프로필에 있는 링크를 눌러보세요. 트레킹할 때 사용하면 유용한 좋은 제품 정보만 모아놨어요. 관심 있는 제품 누르면 따로 검색 없이 쿠팡에서 편하게 보실 수 있어요. 오늘은 사람들이 잘 모르는 5가지 테마의 남산 둘레길을 걸어보고 연계해서 남산골 한옥마을까지 다녀왔어요. 혼자 가도 좋고 볼거리가 참 많은 코스이니 서울타워 말고 남산 둘레길 한번 걸어보시면 좋겠어요. 오늘도 끝까지 시청해주셔서 감사합니다.